ލަންދޫ ސްކޫލްގެ 55 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮ އެދުންތަކާ ތަހުނިޔާ ސްކޫލްގެ އެހާރާ މިހާރުގެ ދަރިވަރުންނާ، މުދައްރިސުންނާ، ބެލެނިވެރިންނާ، އެހެނިހެން މުވައްޒަފުން، ހިންގުންތެރިން އަދި މުޅި ސްކޫލް މުޖްތަމަޢަށް އަރިސްކުރަން. 55 އަހަރަކީ ސްކޫލެއްގެ ހަޔާތުގަ ވަރަށް ދިގު މުއްދަތެއް. ވޭތުވެދިޔަ 55 އަހަރު ދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ ދަރިވަރުންތަކެއް ލަންދޫ ސްކޫލުން ދަސްވެނިވެފަވޭ. އަދި މިއަދު މި ދަރިވަރުން ގައުމު ބިނާކުރުމުގެ މަސައްކަތުގަ ޝާމިލުވޭ. މި ފުރުސަތުގަ މިފަދަ ދަރިންތަކެއް ބިނާކުރުމަށް ސްކޫލްގަ މަސައްކަތްކޮށްދެއްވި ހުރިހާ ބޭފުޅުންގެ އެ މިންނެތް މަސައްކަތް ފާހަގަކޮށް، އެ ހުރިހާ ފަރާތްތަކަށް ހައްގު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު އެދެނީ ލަންދޫ ސްކޫލަށް ފެހި ފަހި ފާގަތި މުސްތަގްބަލަކަށް.